อคุณพระอมจ้าได้จุเปรียในสิกได้สลันคุณนึกจำปีกาลมาคายกันลองเมาส์ขยมบานใจใจประบรรทุพระอมปีภายในสิกได้สลันพระอมจ้าตรงสลันยืงภายในตีมุ้ยให้ตีปียืงเต้าสลันพระอมจ้าให้มันจับกำลังเตะเป็นตำแหน่งนองทายืงก็เต้าสลันขณีตะวินตะเมาได้ให้ชมอสบายและชมมันเป็นจอบในเมรินภายในสิ่งใดสลายในทั้งไงนี่มีนคลาเกนิเยธาบัสัญญาบองโปนสัวธาตาพระในคริสเตียนเจียวไว้แบดยังเคยโพลิสตำรวจกับมีนพระว่าฟองเก๋เก๋สมกอลกับเปียเนอเอาเก๋ให้ศาสนาขมายังมีนโลกเปียสบองเลื้องยังดังธาเจียเจียโลกให้ครั้งชาวเล่นในครั้งภายในจันกระดอยกับเกมีนสเวสบองเลื้องกับเกาส่อให้สองคาทอลิกยังเคยไปเอาขมาวมีนกอโบซอในกลายนี้ยังดังท่าจะสองกับปัตย์บักเข้มสู้บองปอนท่าให้กีสู้บองปอนท่าแต่พระบพองคริสเตียนเจียวไว้ตาบองปอนมีนจำลายปราบเกย์ยางมาโจยอธิษฐานพระมิจฉาเยซูไว้จะเปรี้ยในศึกใดสลายในทั้งไงนี้ตุบังคุมยังเขยมรอคณีโจมาสไวโรประเพาะปองดำใบเอายังชมบานสกอลปองหายสลันปองหายมินจัดใจสลันคณีตะวินตะเมาด้วยจิตตรงสลันยังชมได้อประคุณปองปนิมพระเยซูคริสต์อาเมนสมัยจมวยชมปองโปนัยในขนมกุมพีโยฮันบันไม่ได้ยึดมานอันธาเนรอคณีบานลื้อตังฝีดามเรียงเมาหายคือท่าเต้าเอาสลันคณีตะวินตะเมาត្រូវឲ្យស្រឡាញ់គ្នាទៅវិញទៅមកផ្លាករបស់ផងគ្រីស្ទៀនមិនមែនជាផ្លាកដែលបានសម្គាល់ធ្វើដោយដែកឬធ្វើដោយក្រណាត់សំពត់ឬដោយសម្ភារៈអ្វីទេផ្លាករបស់ផងគ្រីស្ទៀនគឺស្រឡាញ់គ្នាទៅវិញទៅមកហើយបងប្អូនយល់ព្រមជាមួយខ្ញុំក៏មិនដឹងប៉ុន្តែមិនអីទេព្រះគម្ពីរក៏ចែងទុកមកទៀតព្រះយេស៊ូវបានទូលថានៅយ៉ូហានជំពូក13ខ34 35ថាចូលស្រឡាញ់គ្នាទៅវិញទៅមកដូចជាខ្ញុំបានស្រឡាញ់ដល់អ្នករាល់គ្នាដែរហើយមនុស្សលោកទាំងឡាយគេនឹងដឹងថាអ្នករាល់គ្នាជាសិស្សរបស់ខ្ញុំកាលណាអ្នករាល់គ្នាស្រឡាញ់គ្នាទៅវិញទៅមកវាអត់សំខាន់ពីរឿងកាន់កំពីពីរឿងកាន់សភើចម្រៀងពីរឿងច្រៀងពីរឿងអ្វីទាំងអស់ដែលនៅក្នុងសកម្មភាពខាងផ្នែកគ្រីស្ទានទេសំខាន់សំណួរដែលសួរថាតើបងប្អូននិងខ្ញុំយើងស្រឡាញ់គ្នាទៅវិញទៅមកឬទេក្នុងឋានៈនាមងារដែលជាកូនព្រះនៃឋានសួគ៌សូមមើលជាមួយខ្ញុំបងប្អូននៅក្នុងអត្ថបទគម្ពីរខ្លះៗជាមួយគ្នាយើងឃើញសេចក្តីសំខាន់ដែលព្រះគម្ពីរបានរៀបរាប់អ្នកខ្លះគេនិយាយថាអូផ្លាកបផងគ្រីស្ទៀនដែលសំខាន់គឺជំនឿលើព្រះយេស៊ូវសុគតរស់ឡើងវិញអ្នកខ្លះគេនិយាយថាអូជឿលើគោលលទ្ធិល្អត្រឹមត្រូវតាមបទគម្ពីរអ្នកខ្លះគេនិយាយថាអូសញ្ញារូបត្រីដែលពួកជំនុំជំនាន់ដើមគេប្រើនៅនាសម័យដើមដែលដែលកាលមានការបៀតបៀនខ្លាំងពេកគេមិនអាចតាក់ទងគ្នាបានគេប្រើសញ្ញាត្រីតែបងប្អូនហើយផ្លាកនៃគ្រីស្ទៀនគឺកាលណាអស់ទាំងកូនព្រះពួកអ្នកដែលជឿព្រះអម្ចាស់យេស៊ូវគ្រីស្ទចេះស្រឡាញ់គ្នាទៅវិញទៅមកដោយមិនរើសមុខដោយមិនរើសឋានៈដោយមិនរើសពូជពង្សវង្សត្រកូលស្រឡាញ់គ្នាទៅវិញទៅមកយើងសួរថាតើមូលហេតុអីដែលអស់ទាំងកូនព្រះត្រូវតែស្រឡាញ់គ្នាទៅវិញទៅមកសេចក្តីដែលគម្ពីរយ៉ូហានជាសាវកនៃសេចក្តីស្រឡាញ់ជាអ្នកដែលព្រះអម្ចាស់យេស៊ូវគ្រីស្ទបានស្រឡាញ់ជាអ្នកដែលបានធ្វើបន្ទាល់ពីការដែលព្រះអម្ចាស់យេស៊ូវគ្រីស្ទបានស្រឡាញ់ដល់លោកដែលស៊ូបដូររងទុក្ខលំបាកហើយសុគតនៅលើជើងឆ្កាងជំនួសបាបលោកហើយលោកបានមានប្រសាសន៍ថាអ្នករាល់គ្នាបានលឺសេចក្តីនេះតាំងពីដើមរៀងមកហើយគឺថាត្រូវឲ្យស្រឡាញ់គ្នាទៅវិញទៅមកពីព្រោះសេចក្តីស្រឡាញ់នៅក្នុងវិហារបស់ផងពួកជំនុំនៃព្រះជាពួកអ្នកដែលជឿដល់ព្រះអង្គសង្គ្រោះជាព្រះដ៏រស់ជាព្រះដ៏ពិតតែងតែលឺរំលឹកហើយរំលឹកទៀតថាត្រូវឲ្យស្រឡាញ់គ្នាទៅវិញទៅមកបើសិនជាបងប្អូននិងខ្ញុំទៅកន្លែងទីសាធារណៈជនទៅកន្លែងទីអារាមណាផ្សេងទៅទីណាក៏ដោយបងប្អូនមិនដែលឮកម្រនឹងឮថាឲ្យស្រឡាញ់គ្នាទៅវិញទៅមកណាពីព្រោះមនុស្សសពថ្ងៃនៅក្នុងគម្ពីរធីម៉ូថេទី2ចំពុក3ថានៅគ្រាចុងក្រោយបង្អស់នេះជាគ្រាលំបាកណា
มนุษย์สลั่งแต่ครูนไอ้อสลั่งไอ้เตี้ยเต้ให้มนุษย์สลั่งพระเลิกเชียงมนุษย์ต้องอ้อให้มนุษย์มีจิตอวดอ้างกับเขามันสตาร์บังกรอบปุกมาได้โจจัดการเล่นหลับใบจะเชียงกาสกอดอลเปรตอลเปิดแต่มวยยังเคยสับไงมนุษย์บังเปลบังคานเปลบังหัวเปลบังหันบังหอยเปลวเรียบังพลานเปลวเรียนังกาเล่นหลับใบเลยภายในกรุบมบจะเชียงกาสวายโยสกอดเปรตอลเปิดแต่บางสังกรุบเปลิงครูนแต่โจนึกจำบองโป้ไหนบัญญัติได้ใจตกมอตั้งปิดดาวมเรียงเมาจมนอนพระองค์ส่องกลัวเยซูคริสต์เปรียในศึกใดสลันจมนอนผัวสาวแวะพระองค์ในบังหัดมังเรียนผัวจมในเปรียตอเรียงเตยเตยเอาอ้อจังโกนเปรียสลันขณีตะเวงตะเมานี่จีเปรียบรรทุนในเปรียบองโป้ไหนปันแต่สำนูยังมีสำนูมือสำคัญนะมูลละแฮดเอาไว้บานเจี๋ยเยิ้งรอลขณีได้จีอ้อจังโกนเปรียดอกมีนอัตรดជាអ្នកដែលជឿស្រឡាញ់ដល់ព្រះនាមព្រះយេស៊ូវគ្រីស្ទត្រូវតែស្រឡាញ់គ្នាទៅវិញទៅមកតើមូលហេតុអ្វីយើងឃើញមានការពីរយ៉ាងសមួយជាមួយខ្ញុំសូមបើកមើលនៅសម្បទយ៉ូហានទី1ជំពូក4ខ9សម្បទយ៉ូហានទី1 4 9បានចែងទុកមកថានេះជាព្រះបន្ទូលនៃព្រះដែលបានចែងទុកមកនៅក្នុងបទគម្ពីរថាសេចក្តីស្រឡាញ់របស់ព្រះបានសម្ដែងមកឲ្យយើងខ្ញុំស្គាល់ដោយទ្រង់ចាត់ព្រះរាជបុត្រាទ្រង់តែមួយឲ្យមកក្នុងលោកីដើម្បីឲ្យយើងរាល់គ្នាបានរស់ដោយសារទ្រង់ខ10នេះហើយជាសេចក្តីស្រឡាញ់មិនមែនជាយើងបានស្រឡាញ់ព្រះនោះទេគឺទ្រង់បានស្រឡាញ់យើងវិញទេតើហើយបានចាត់ព្រះរាជបុត្រាទ្រង់ឲ្យមកទុកជាដង្វាយឲ្យធូរនឹងបាបយើងរាល់គ្នាផងហើយនៅក្នុងខ11បានចែងទុកមកថានៅដើមខតាពួកស្ងួនភ្ងីអើយបើព្រះបានស្រឡាញ់យើងរាល់គ្នាជាខ្លាំងទាំងម្លេះនោះត្រូវឲ្យយើងស្រឡាញ់គ្នាទៅវិញទៅមកដែរមូលហេតុទី1ដែលបងប្អូននិងខ្ញុំនឹងអស់ទាំងគុំព្រះនៅក្រោមពន្លឺថ្ងៃត្រូវតែស្រឡាញ់គ្នាទៅវិញទៅមកពីព្រោះព្រះបានស្រឡាញ់បងប្អូននិងខ្ញុំជាមុនព្រះអង្គបានស្រឡាញ់យើងខ្លាំងដល់ម្លេះព្រះអង្គបានស្រឡាញ់យើងរួចហើយសេចក្តីស្រឡាញ់ព្រះអង្គបានសម្ដែងមកឲ្យយើងឃើញបានស្គាល់បានដឹងបានយល់ហើយมันអាចប្រកែកបានបងប្អូនហើយចូលយើងពិចារណាបានមិនចត់សេចក្តីអ្វីដែលព្រះនៃឋានសួគ៌បង្ហាត់បង្រៀនបង្ហាញបង្គាប់ដល់បងប្អូនឲ្យធ្វើព្រះអង្គមិនដែលខាននឹងធ្វើគំរូមុនទេបើព្រះអម្ចាស់បង្គាប់ឲ្យបងប្អូននិងខ្ញុំអស់ទាំងគូនព្រះថាត្រូវតែឲ្យស្រឡាញ់គ្នាទៅវិញទៅមកដូចជាទ្រង់បានស្រឡាញ់ដែរនោះយើងត្រូវតែស្រឡាញ់គ្នាទៅវិញទៅមកគ្មានសំណួរគ្មានការតវ៉ាគ្មានការត្អូញត្អែគ្មានការឆ្ងល់មន្ទិលសង្ស័យត្រូវតែស្រឡាញ់គ្នាទៅវិញទៅមកហើយយើងឃើញសម្បទយ៉ូហានទី1 3 1បានប្រាប់យើងយ៉ាងណាថាមើលណោះសេចក្តីស្រឡាញ់នៃព្រះពួកបិតាដែលមានដល់យើងយ៉ាងណាដែលព្រះបានហៅយើងថាជាកូនរបស់ផងព្រះបងប្អូនគេថាជាសំណាងឬជាសគុណវាជាសគុណបុណ្យរបស់ផងព្រះអម្ចាស់នៃយេស៊ូវគ្រីស្ទដែលបានស្រឡាញ់យើងហើយប្រវោបិតានៃឋានសួគ៌ដែលបានហៅបងប្អូននិងខ្ញុំពីសន្តានបាត់បង់ជាប់ឆ្លើយខ្ញុំបំរើនេះអំពើបាបឲ្យមកត្រឡប់ជាអ្នកមានចំណែកក្នុងគេមកដកនគរឋានសួគ៌ជាមួយព្រះអង្គហើយហៅថាជាពួកបរិសុទ្ធរើសតាំងជាអ្នកស្ងួនភ្ងារបស់ព្រះអង្គបានន័យថាជាទីស្រឡាញ់របស់ព្រះអង្គអញ្ចឹងហើយបានជាពលសរសេរប្រើពាក្យមួយថាសម្បត្តិពលខ្ញុំផ្ញើទៅពួកស្ងួនភ្ងារនៃព្រះគឺមានន័យថាពួកអ្នកដែលព្រះអង្គស្រឡាញ់ពេញចិត្តព្រះអង្គស៊ូបដូបងព្រះបត្រាព្រះអង្គតែមួយសកលលជួយឆ្កាដើម្បីឲ្យបានបងប្អូននិងខ្ញុំឲ្យបាត់ព្រះបត្រាព្រះអង្គព្រះអង្គស្រឡាញ់បងប្អូនជាមុនហើយគម្ពីរក៏បានចែងទុកមកទៀតនៅរ៉ូម 5:8 ថាតែឯព្រះទ្រង់សម្ដែងសេចក្តីស្រឡាញ់ដល់យើងរាល់គ្នាឲ្យបានឃើញច្បាស់ដោយព្រះគ្រីស្ទបានសូកត់ជំនួសបាបយើងរាល់គ្នានោះគឺនៅក្នុងកាលដែលយើងកំពុងតែនៅមានបាបស្លាប់ក្នុងអំពើបាបនៅឡើយមូលហេតុទី1ធំបំផុតដែលយើងរាល់គ្នាបងប្អូននិងខ្ញុំអស់ទាំងកូនព្រះណាមិនថាក្មេងចាស់ប្រុសស្រីណាទេត្រូវស្រឡាញ់គ្នាទៅវិញទៅមកពីព្រោះព្រះទ្រង់បានសម្ដែងសេចក្តីស្រឡាញ់មកដល់យើងរួចហើយជាមុនហើយយើងឃើញនឹកចាំនៅគម្ពីរអេសាយជំពូក43នៅខ4គម្ពីរបានចែងទុកមកថាព្រះយេហូវ៉ាដ៏ជាព្រះ
ตรงมีบรรทุกมากันอิสราเอลเจริญบพองปองเจริญบอลสัตย์ในปองบันเรือหาบันลูกบันจุบโซนบังการบันติงปองบรรทุกท่าไอ้เมียนดำไล่วิเศษในจมพัวในอันไอ้เมียนดำไล่วิเศษในจมพัวในอันอันบ้านสลายไอ้ในเยเรมีสามมุ่ยไปปองบรรทุกท่าอันนี้มุ่ยเยโฮวาอันบ้านสลายไอ้มันเหมือนได้ปลุกไอ้ละโอได้ปลุกไอ้เจมุ่ยเจมุ่ยดิได้ปลุกไอ้สลายไอ้ได้เนื้อเสกได้สลายตอนเนื้ออากาศบางคนในจูยังจำยังเท่าแต่สลายขี้อ้อปิจัดดูจะเปรี้ยตรงสลายยังได้ในหายได้ยังสลายขี้เท่าสลายขี้แต่วิ่งแต่เมาจะปู่โกนเปรี้ยปีปลุกเปรี้ยมาสลายยังมุนไอ้บางคนสู้เมื่อในครั้งชีวิตยังมันเนี่ยมันเนี่ยตามมิ้นมนุษย์หน้ามันเนี่ยได้รู้นักอัตราการศึกได้สลายที่บางคนดังมินกายกำลังบัดซึ่งจะมนุษย์มันเนี่ยมินอารมณ์มินจิตมินกุมนัททางกี่อัศลันขย่มตาตากอดเจมนุษย์ประเภทนะโอ้จิตบะใบกติกตอมยิ่งจะมีเรียบร้องกอดในตะมองตะมอยตาตาอัศคุมอัดจังในจิตเกเรอัดจังในจมูกอัดจังจูเกเรแต่โอ้ประกุนป้องในปรองมาสลันบองป้อนปรองมาสลันขย่มมาสลันยื่นรอขณีจมุนบานจะยื่นเต้าแต่สลันขณีตะวินตะมอนี่จีบบัญญัติบังกอบบัญชีบะพองปรองหายได้พร้อมบานบานสำได้ยังมันเคยหายยังมือตีปีหายได้บานยังเติร์สสลันป้องยังเคยกันหลายมือส้มมือจมูกช่วงในจมูกใบคอมาภัยใบโยฮันตาได้สมบัติโยฮันตาได้ใบมาภัยใบไอ้บัญญัติตรงนู้คือถ้าเติร์สเอายื่นชื่อดอลเปรียนิมเปรียเยสุคริจีเปรียริจบทราในตรงหายเติร์สสลันขณีเติร์สวิ่งเติร์สเมาโดยจิตตรงบานบังกบเมาหายบองโอนายยังเคยกันไล่มุ้ยมูลละเฮตีปีเดลยังรอลคณีออตังโกนเปรียมันท่าโกนเปรียนาเตเต้าแต่สลันคณีแต่วิ่งแต่เมาปีปลัวเจ็บบัญญัติบพองพร้องยังนึกจำปีการในคนกุมปีมาทายจิบุกมาเพย์ปีขอสามสัปรำเปลสามปรำใบหนึ่งสามปรำบุญบัญญัติทมปีบองอ้อเนื้อเลือกแผ่นใดนี่แต่พอมันดักจับเลยภายในที่มุ้ยเต้าอ้อยสลันพร้อมไอจานไอไอ้อ้อยอ้อปีจัดอ้อปีกำนันอ้อปีประเลงอ้อปีกำลังอ้อปีประยามพองไอ้ห้อยไอ้บัญญัติปีกอดเต้าแต่สลันเนี่ยจะทางโดยครูนไอ้พระเยซูสลันบองปอนอ้อปีปหาตีปองโดยขมิ้นและสมใจกลายนามุ้ยหายพระองค์สังคมตีมตีจังบานดอลอ้อตังซาบพองพร้อมไอจานเยซูคือเนี่ยแต่บานประกอบชีวิตวายดาวตามพระองค์แต่ชั่วหาวทาจนคริสเตียนหรือคริสต์จนก็ได้สลันคณีตะวินตะเมาโดยแต่ตรงบานสลันหายยมเคยกับหลายมวยบองโปนเนี่ยคล้ามมีนกาโยลจะลอมมิสเตกผู้เนี่ยชื่อพระเยซูคลาโยลทาโอขยมอัดบารอมปรุยเด้ขยมอัดควอลควายเด้กอดมันรอบโรขยมก็ให้จ่อหรือมันสลันไม่จ่อเอาแต่เปรียสลันขยมก็มันสลันกอดได้ขยมทวายมันก็แต่เปรียได้เมาไปเฮียอัดตั้งมือมุกกอดพองก็มีนimpossible វាទៅមិនរួចវាទៅមិនកើតនៅក្នុងគម្ពីរយ៉ូហានដដែលទី1ចំពុះ4ខ7បានប្រាប់ថាយើងត្រូវតែស្រកូនស្ងួនភីហើយយើងត្រូវតែស្រឡាញ់គ្នាទៅវិញទៅមកពីព្រោះសេចក្តីស្រឡាញ់មកពីព្រះបើអ្នកណាស្រឡាញ់ដល់បងប្អូនស្គាល់ព្រះហើយសម្បត្តិយ៉ូហានទី1ចំពុះ4ដដែលនៅក្នុងខ20មក21បានប្រាប់ថាធ្វើដូចមនុស្សឲ្យស្រឡាញ់ព្រះដែលមើលមិនឃើញទៅបានបើសិនជាបងប្អូនខ្លួនឯងមើលឃើញនឹងភ្នែកមិនចេះស្រឡាញ់ទៅហើយណាបងប្អូនឯងសូមស្ដាប់ដល់យកចិត្តទុកដាក់កែលោកផាន់ច្រឡំបងប្អូននិងខ្ញុំប្តីគ្មានជនគ្រីស្ទៀនគ្មានពួកអ្នកដែលជឿព្រះយេស៊ូវគ្រីស្ទណាម្នាក់អាចនឹងនិយាយថាខ្ញុំស្រឡាញ់ព្រះអស់ពីចិត្តបានទេបើសិនជាមិនចេះស្រឡាញ់បងប្អូនកូនព្រះឯទៀតដែលមើលឃើញដល់ភ្នែកផ្ទាល់បងប្អូនប្រហែលជាបងប្អូនណាម្នាក់អាចនឹងបញ្ឆោតគ្នាឯងកើតក៏ប៉ុន្តែអត់អាចនឹងបញ្ឆោតព្រះកើតពីព្រោះព្រះដ៏មើលឃើញគ្រប់សពយល់សពបញ្ញុតញៀនទាំងអស់ព្រះអង្គជ្រាបដឹងយល់ទាំងអស់អ្វីដែលនៅក្នុងចិត្តបងប្អូននិងខ្ញុំនិងអស់ទាំងកូនព្រះវាអត់សំខាន់រឿងបងប្អូនអ្នកជឿប្រងណាម្នាក់ដែលមានសកម្មភាពខ្លាំងក្លាឬស្ទុះទីក្នុងព្រះវិហារនៃពួកគ្រីស្ទាននេះសំខាន់ដែលសួរថាបើព្រះយេស៊ូវជួបបងប្អូននៅថ្ងៃនេះផ្ទាល់មុខព្រះអង្គប្រកាសជាសួរបងប្អូនជាខ្ញុំសួរដែរថាកូនហើយតើកូនបានស្រឡាញ់គ្នាទៅវិញទៅមកហើយឬនៅ
ดาโกนบ้านสลันคืนแต่วิ่งแต่เมาโดยจะขยมบ้านสลันโกนด้วยเฮ้ยได้พอดูชีวิตขยมสลับเลยเชยช้างจุ่มนัวบาปโกนยังเคยกับไล่มวยบองโอนในสำคัญนะหายังเคยท่ากลุ่มพี่กับปราบเตี้ยท่ากำนัดสำกอลสัญญาสำกอลในซาเปรียซูมันอาศัยไปเลือกการกลุ่มพี่การถือเผยจุ่มเรียงจีเรียงเถื่อก้าวไว้ตรงอ่อนในครองคางสักการะเพียบคางภายในคริสตินี่สำคัญประเด็นสลันคณีแต่วิ่งแต่เมาอยู่ห่างตะใบสามบุญสามพระมันเจาะสารังมีมาดองเตี้ยท่าขยมอ้ายบัญญัติทำไมมุ้ยดอนเนี่ยรอคณีคือท่าเต้าเอาเจสสลันคณีแต่วิ่งแต่เมาโดยเจ็บขยมมาสลันดอนเนี่ยรอคณีได้ยานุเกนังดังทานเนี่ยรอคณีเจ็บใส่ขยมเมนกาลนาเนี่ยรอคณีบานสลันคณีแต่วิ่งแต่เมาไอ้ยังเคยกับปีเปโตรตีมุ้ยบุญปรำใบบานปราบยังทาดับบัดมุนดำโบงเปโตรตีมุ้ยบุญปรำใบบานปราบทาดับบัดมุนดำโบงเชื่อมมาพระนรเทียธาเต้าเอาสลันคณีเต่าวิ่งเต่าเมาอ้อยอ้อปีจัดดับบัดเสกไอสลันตายแต่กรอบบางอำเภอบาปจีอันในอันนนเปรอะมาจ่าเยซูสลันบองโปนังเข้มดาอัดเริ่มหมดแต่มันก็ท้าบองโปนจีจนประเภทนาเกิดในขนมปุยอำโบนะหรือมีประวัติศาสตร์จูหรือวิญญาณหรือเธอบาปอักเกะอย่างนะหรือมีสมบัติใบอย่างนะหรือการต้องตะโกนนะได้ย่างนะพร้อมอัดบารมีรู้ดิพร้อมสลันบองโปนังเขียงอัดเรื่องมุกส้มมือตั้งปียืนกายปีพติมาได้หมอกได้บองโปนกับปุ้งตั้งกุยสตาร์ประตูตั้งปียืนกายปีพติมาได้หมอกมุ่นไปได้ยืนเหมือนต้อนมังสกอร์พระเยซูตาวยืนมีอำเภอบาปกรรมจำนวนประมาณแต่ยังบานสร้างลางตังปีเกิดจีมนุมันดีนี่มารอบมันอ้อแต่พร้อมใจสุขีบานตัวตัวตุกอำเภอบาบองโอนในช่วงนั้นเลยเฉยชังเลยอองตรงสุกุศลได้ปลุกปล้องสลันบองโอนบานจีปล้องมังกรถาเต้าแต่เอายังรอคณีสลันคณีเต้าวิ่งเต้าเมาให้มันก้อนแต่ปน้องเตยังคืนในของกาลาตีจุ่มปุกปรามคอดับใบดับบุญถานี่จีบัญญัติอย่างสำคัญเต้าเอาสลันคณีเต้าวิ่งเต้าเมาก็หลายมือบางคนต้องมีกายกลางเตะเข้มกระทาบสั้นเยาะบองโอนหรือเปียสัมได้บพองสับแวะโปตอลนังเพลย์ตอนนั้นแต่เจี๊ยหรือเคยลบตอนนังเพลย์ปากกอดเยาะบองโอนหาจะมีการอ่อนจัดหรือครั้งนั้นกอดได้ก่อนยีเปียทั้งงนนะแต่การปุ่ยจะนมนาทีกลางกาลาตีปีปลุยปุ่ยจะนมนุ่งมีการหายหัวขณีปากคำขณีหายโรเกชมัวจองบานมุกมอดอำนาจในจุดปุ่ยพรำคอดับดับบุญดับพรำลงในซาธาบ่เนตร้องให้เจ้าแต่ปากคำขณีจังประกอบจินังหันเป็นนิหารไทยมุ่ยบานจิตเต้าอ้อยสลันคิดแต่วิ่งแต่เมาหายในคำกุมปีโรบานใจจงมาจีนจะพูดดับใบขอดับท่านิจีบัญญัติบัญญัติต้องอ้อรู้เมาแต่มุ่ยได้คืออ้อยสลันเนี่ยจิตข้างหายการนาสลันเนี่ยจิตข้างสลันคิดแต่วิ่งแต่เมาอัดใจเพื่ออักกรอดอลคณีตีบองโป้ในส้มสตาร์เมนตินในขนมในชมวโลกข่าวท่าอารหอนก็เนี่ยได้ปุ๊บบอลสมัยชมวเซนฟรานซิสออฟอัสซิซีลูกฟรานซิสลูกบานก็เซคลีมวยอย่างละอจีคลีได้สำหรับอธิษฐานสำหรับชีวิตลูกตัวลูกฟรานซิสลูกเซธาพระอ้อมไม่จ้าเอ้ยโสมเทเวไกชนัยเอาขยมบานสำหรับจีอุปกรณ์ในสิกได้เมตรัยระบบพระอ้อมโอ้ดังลูกส้มไปเรื่องไอ้เต้ตีนาได้เมียนสกดายสมอบสมไอขยมซาปรุสกดายสลันตีนาได้เมียนสกดายมันเติมซองใส่สมไอขยมบานเมียนจุ่มเนื้อไอตีนาได้เมียนสกดายอับอู้สมไอขยมบานเมียนสกดายสังคมลางตีนาได้เมียนสกดายเงินสมไอขยมบานเมียนปนลือพลือพสายตีนาได้เมียนสกดายสาวสาวสมัยขยมบานเป็นจัดสบายรีรีล่ะตาวิจิกาปัจเจศรีอธิษฐานสำหรับบองโปนทั้งไงนี่หรือเต้ตีนามีนสกดายสมอบสมัยขยมซาปรุสกดายสลันบ่ปองบองโปนดังเป็นกายกำลังหลบไกลสับไงอากรจูจีดมนุษย์สลันตะคลูนไอมนุษย์สลันอำนาจมนุษย์สลันพระมนุษย์สลันเกียรติชั่วมนุษย์สลันครูซาตะคุณไออัดเจสลันไอติติแต่ยังรอคณีเจสักบอกพระเยซูยังเต้าแต่รินสลันคณีเต้าวิ่งเต้าเมาดูได้พร้อมสลันยังได้
ให้มันก่อนแต่ปนอเตยังเคยท่าสิบเอ็ดปีปีเป็นชอบยังทรอบแต่ลื่นในยิธาสลายขี้แต่เวงสลายขี้แต่เวงมากกับบรรทายยังจ้องดังได้ท่าตาระเบียบอย่างน้าได้กูอ้อยอ้อแต่งโกนเปรียสลายขี้แต่เวงจะมาใบอย่างน้าได้กูอ้อยอ้อแต่งโกนเปรียสมได้จริง express our love บางฮานอ้อยบองโอนแต่เวงจะมาบันดังมาสกอลท่าประกอบเจอสลายขี้แต่เวงจะมาสมมติจมูกชมนักท่องกลุ่มปีมุ้ยกลุ่มปีกอรันโทตีปีจมูกผมใบคอมาไพบุญกอรันโทตีปีปรำใบมาไพบุญนี่จิเปรียบันตูนี่เปรียได้บานใจตกมาท่าโดยชนัยโจสำได้พอสตตางปีศึกได้สลันระบบเนรอลคณีหายปีศึกได้ได้ยังช่องบานอูดปีเนรอลคณีโจเอาเนี่ยตั้งนุบานเคยพร้อมตั้งเนิมมุกบุจมนุมตั้งอพองปอลสาวแวะบพองพระเยซูจะเนบมราดำนังลอลูกเตียมตีจังบานพอสตางสักใครเพียปีสักใดสลายปีปุจนมในเปรียกรุกเนียถ้าบ่สันเจนเนอรอลเนียปัดประกอบเจสลายคือตะเวนตะมองจะนำคนเปรียเมนโจสำแดงพอตางเจนมองขยมจองเคยขยมจองดำจิบ้าถ้าตาเนอรอลเนียบานสลายเนียเมนหรือบอกช่างสู้บางองค์ในทั้งไงเราเสียงนิทาตาบางองค์เป็นพอตาไอ้ได้บางหายอ่อยอ่อยเยอะรอคณีบันดังทาบางองค์ปากก้อเจือสลายคณีตะวินตะมาเมนตาเมียนพอตาเต้ลูกดอนฟรานซิสโกบางองค์คลาทับสกอทับสับจมเรียงก่อนเขียนกับโจจัดกัดจีเรียงนะปิดประกาศดอกซองปิดบอดกุมปีให้กัดจีเรียงตามคอกุมปีมินได้หล่อนะลูกนี่ยีทาศึกได้สลายมันเมนกรอนใจจีอารอมดิ feeling สักได้สลันมันเมนกรอนใจจีเปียสัมได้แดนยีบันเลอสับลางดิสักได้สลันจีกาประพฤติ love is an action กาประพฤติสัมได้จริงเอริยาบอดแต่การขณีแต่วิ่งแต่เมาบองโอนนั่งเคียงกับทรอปลือได้กินยีท่า I love you I love you you sure you love me ปรากฏยังไอ้สลายชมเม็ดยียังไอ้เป็กชมเธอเข้าไอ้ในออโต้ชมดิไอ้เป็กชมสกอมสกงลงไอ้ในออโต้ชมดิไอ้สลายชมซุ่มสตับบองโอนหน่อยมนุษย์มันเนี้ยกอดบานตัวเซฟีดำนาสกัดได้สลายกรุบเลยก็จะเซฟไปดำนาได้ก็โยลปีสักได้สลายกรุบเละก็ในเยธาสักได้สลายกรุบเละยืดหนึ่งสองสายหายฉับหนึ่งตกจัดยืดหนึ่งสองสายหายฉับหนึ่งตกจัดให้มุ่ยที่ก็จะเซธายืดหนึ่งเกาโตหายฉับหนึ่งสตาร์โรสักได้เขาเตาสุจริตกรรมตรังให้ยืดหนึ่งประกันโตแต่ชับหนึ่งออโต้วิ่งให้ยืดหนึ่งตัวตู้โยกแต่ชับหนึ่งเอาให้ยืดหนึ่งชั่วต่อเต็งขณีแต่ชับหนึ่งกาปีขณีแต่วิ่งจะมาบองปูสงวนเพียในเปรย์หายจิบุในเปรย์บานระตังในทั้งไงนี่ในบองปูกับปูตังกุยสตาร์เปรย์บรรทุเปรย์ตาในเชื่อศักดิ์ใดสลายกรุบเละได้บองปูนเหม็นบ่มนองจัดจังบานดิหายเปรี้ยกุมปีบานปรับจิตเจ้าหน้าบ่ซึ่งจะบองปูนเหม็นดำนังล่อตั้งบูนตั้งสมบัติโพลบองปูนหนึ่งเคยเปียมือได้กลัวจับอารมณ์เตอร์วิ้งหายเตอร์เมา one and other เตอร์วิ้งเตอร์เมาสมสตับได้โยชิตกนักโพลตาเซ่คำหนึ่งอ่านอย่างชับจุนบองปูนเลี้ยงเชิงขี้เตอร์วิ้งเตอร์เมาโจรอบอ่านขี้ตะวินตะเมาโจเมนจัดโปร่งเปลี่ยนขี้ตะวินตะเมาโจสร้างจัดขี้ตะวินตะเมาโจตัวตู้ขี้ตะวินตะเมาโจตู้นมินขี้ตะวินตะเมาให้โจกว้างปีให้โยจะตกด่านขี้ตะวินตะเมาให้โจบ่มราขี้ตามอำนาจเตียนตะวินตะเมาโจจมเรียบสู้ขี้ตะวินตะเมาโจบ่มราขี้ตะวินตะเมาโจช่วยยกอาซาขี้ตะวินตะเมาให้โจเมนจัดต้นสันดอแต่การขี้ตะวินตะเมาจังออโต้ขี้ตะวินตะเมาให้เจ้าโจ้ขี้ตะวิ่งตะเมากำซานจัดขี้ตะวิ่งตะเมากำลาจัดขี้ตะวิ่งตะเมาปีจารณาเมือขี้ตะวิ่งตะเมาให้ลุ้นตัวโตขี้ตะวิ่งตะเมาอธิษฐานอ้อยขี้ตะวิ่งตะเมาให้ปรับปรึกหนึ่งขี้ดอยเจ้าเราตะวิ่งตะเมา
ให้ประกอบจมูกเขียนตะวันตะเมาบางคนสมุนพี่ยัยเต้าแต่สลันเปรียสลันเขียนตะวันตะเมาได้หากไปจ้องมาจอบยังเคยยังนะบางคนยังเคยกลุ่มรู้ดาวิดโยนาธานในกัมพีสัญญาจ้ะลูกสลันเขียนโดยได้โดยประปุ่นโดนสลับรัวหนึ่งเขียนให้ยื่นเต้าแต่สลันเขียนตะวันตะเมาให้กุมพี่มวยได้ไปเจอจุบาธายื่นสลันเขียนมีนพอต่างพอต่างยังนะยมเป็นจอบจมูกในจมูกใบคอรับประมวยโยฮันที่มวยแต่ได้จมูกใบคอรับประมวยดอยซาสกดานี้ยื่นรอลเขียนบางสกอสกดานสลันคือดอยตรงบานปโดสู่ปโดประจนตรงจมูกยื่นโดยฉะนั้นกูอ่อยยื่นปโดจีบดยื่นจมูกบองปอนได้สักให้เพียบพอตังในสิกได้สลันในพระเยซูสลันบองพระมทาโกนายขยมสลันโกนเมนขยมเอาชีวิตขยมได้ปลุกบาปโกนได้โกนสลับดำไปกบันดูให้เยื่อรอลขณีเป็นนายเยื่อสลันขณีตะวินตะเมาบองโอนก็ได้ก็โดยขยมได้เยื่อเจอแต่บังไฮสำได้เจงปีกาประพฤติบานเยื่อสมบทโยฮันที่มุ่ยจะได้จะพุกใบขอรับพรำใบโยฮันท้าบองโอนนายเยื่อเหมือนเมนสลันจะบอกโบมอดเยื่อเตะเจอสำได้เจงเจียกาประพฤติหายสิกได้ปิดเบิ้งนัดไงนี่คิมซูบองโปลจังมันจอบในกุมปีเอพิโซบูนสามสปีกุมปีบามปราบธาโจมีนจัดซอบบารอหายต้นสันดอเตอร์กันเขียเตอร์วิ้งเตอร์เมาเตียงออโต้บาปอ้อยเขียเตอร์วิ้งเตอร์เมาโดยเจียประกรีบานออโต้อ้อยเนื้อรอลเขียได้บองโปลนายตาบองโปลมีนจัดต้นสันดอที่ตาบองโปลมีนจัดออโต้ที่มิ้นจัดอ่านนัดอ่านโซ่ดอลคณีเตวิ่งเตมาเต้พอดายรอลคณีเอ้ยปรับปนรอลคณีเอ้ยบองรอลคณีเอ้ยโอนรอลคณีเอ้ยขมุยรอลคณีเอ้ยอมปูมิงรอลคณีเอ้ยปุ๊กนังมาได้รอลคณีเอ้ยนังโกนรอลคณีเอ้ยโจอ่อยยืนสลันคณีเตวิ่งเตมาอ่อยอ้อพิจัดโดยได้เปรียสลันยืนได้หายนัดทั้งไงนี่มุ่นนังจริงไปที่นี่เต๋อบอกเป้ได้บองโอนสตับหรือประริจซาบันตูได้พร้อมเตรียมเตี้ยสังคมจองบ้านปีบองโอนโดยขมิ้นสำนูสู้ช่องมันเติร์ซองไซปีดำนาบองกอบธาอ้อยสลันเขียนตะวันจะเมาเต้บอกบองโอนมันต้อนมาสลันเนี่ยนานอะไรเต้โจสลันเขียนตะวันจะเมาโดยได้พระเยซูสลันบองโอนได้ดังอัดตัวไอ้ขี้ได้สมอธิษฐานเอาเปรย์ในสิกได้สลันเจียมจ่าชีวิตยังขยมอ้ายนาทั้งไงนี่เวลานี่มองนี่ขายนี่ชนามนี่สัปดาห์นี่บริจสาบรรทุลบพองพองได้บัญญัติทำไมได้พอมจ้าเอาดอมนุตังลายจะพิเศษดอลออตังซาริบพองพองได้สลันจือดาตามพระเยซูคือเต้าเอาสลันขณีเตวิ่งเตมาบัดซึ่งจะมีบองโอนามวยเหมือนตอนบานสลันขณีเตวิ่งเตมาเตหรือมันต้อนเจสลันเขียนตะวินตะเมาเตะพระองค์ไอ้จีเปรย์ในสิกได้สลันโซมบำเพ็ญจัดบองปอนยิ่งชมได้ในสิกได้สลันบ่พองพระองค์ได้ดำใบเอายืนขย่มรอที่นังอ้อตั้งบองปอนตั้งอ้อขณีบานซับซ้ายสิกได้สลันพระองค์โฮริซายตะกี้ไอ้ได้โดยจิตตรงมาสลันตัวบังกลมได้อ้อพระคุณพระองค์ได้ในปณิมพระเยซูคริสต์อาเมน